মানু, ফুয়ার লাগি নিবো কি, নিলে কি কিন্তু ও আপনার যে সম্পদ, তোর দিলা অত দূর, ফুড়িরে নিলে কি কিন্তু অকল দূর। বালা চায় না, এই সেই কথা মাতে, বুঝছইন নি? ও সময় ইয়া হিন অই যিবো। হে আমায় কইবো, "ভাই, হুনো, ও মানুষটা আমারেও সেম বুঝায়।" আপনার ফুড়ি তো বালা লেখাপড়া করছে, সুন্দরও আছে, বালা লন্ডনি মন্ডনি একটুকু পাইলে তো বিয়া দিলাইলা, আর নাইলে আরেক কাম করইন, টেকা পয়সা তো আল্লায় আপনারে দিছে, বিদেশ লেখাপড়ার লাগি পাঠাই দেউক্কা। আপনার ভাইয়ে হুনলে আবার আপনারে লইয়া ভিডিও লইয়া। বুঝছইন নি? আপনার হুন্ডাই মামা কিন্তু তোমার। ঘটনা বুঝছো নি? আমি ওরা থাকি। হ্যাঁ, সব লিখে। ফুয়ার লাগি নিবো কি, নিলে কি কিন্তু ও আপনার যে সম্পদ, তোর দিলা অত দূর, ফুড়িরে নিলে কি কিন্তু অকল দূর। চাইলাও সামনে দি। এ কি করো? দুনো ফ্যামিলির ভিতরে কে ঝগড়া লাগাইয়া রাখছে, আর কে ই অপরাধী? কথাটা অবশ্য তুই খারাপ কইছত না। আচ্ছা রে পুত, কথাটা তুমি খারাপ কইছো না, ছোট অইলে তুমি বালা একটা বুদ্ধি দিছো। এ তো বেটি আগে ইলা আছিল না। আমার ভাই আমার কলিজার টুকরা আছিল, আমি তারে দিলে জানি মায়া করি। আমার ভাই ইলা আছিল, আচ্ছা ইটা আব্বায় চিন্তা করমু, সেইটা করে। কইছইন তো আমারে দুই তিন কই, দুই তিন লাখান। আরেকটাও জানা যাইবো যে আমরা দুই ফ্যামিলির ভিতরে কে ঝগড়া লাগাইয়া রাখছে। এবার করতে হইব কে অপরাধী। ও পুত, ও দিনে তুই মাতরায়, আমি যদি আইজ মরি যাই, তে তুমি আমার বাচ্চা, ইতা সম্পত্তির মালিক তুমি তাই। আমার এই পরস্পর শুনলাম, আমার জাগা জমিন, এনে আর কি লেখাপড়া করিয়া, কারণে আমি মানুষ বানাইছিলাম। মাথার ঘাম পাওয়া ফালাইয়া, এখন মানুষ বানাইয়া, আইজ এক কোটি কোটি টাকার মালিক। আর এখন কই আমার জাগা সম্পত্তি নিতো কিনি বেটি, তোমরা থাকা সত্ত্বেও। আব্বা, আপনারে আমি একটা কথা কই। ই মানে যারা একটা বালা ফ্যামিলি যদি কোনো মতে চলি যায়, তে গ্রামর মানষে চায় যে কিলা তারারে ধ্বংস করতো। তো আমার মনে হয় যে ইলা মনে হয় কেউ চাইলো যে আমরা দুনো ফ্যামিলির ভিতরে মানে দ্বন্দ্ব লাগিয়া থাকুক। আমার মনে হয় যে আপনে আর চাচা যদি একলগে বইয়া কাগজপত্র দেখইন, তাইলে মনে হয় সবটা ঠিক অই যাইবো। আর আপনারা ভুল